লাগাইয়া আপনারারে সব লাইভ দেখানি অইবো। আমি আমজাদ প্লামত থাকি, আউক্কা পাকাইয়াই। এই যে শহরটা যেটা দেখা যাচ্ছে, এটা কিন্তু প্লামত। এটা পাকাইমু আমরা আর একদিন। আউক্কা, আপনারার লাগি স্পেশাল মেসেজ আছে আমরার অ্যাডমিনর পক্ষ থাকি, খবর লই আই। আমি আপনারার লগে আছি অ্যাডমিন জুবেল। আর আমি আপনারার সাথে আছি প্রিয়াঙ্কা, একজন অ্যাডমিন। আর আমি আব্দুল হোসেন। আমি আছি অ্যাডমিন লাভলি। সালামু আলাইকুম, আমি ইমরান আছি আপনারার লগে প্যারিস থাকিয়া। যারা আছইন, সিলেটের মধ্যে যারা আছইন, সবাই ভালা থাকবা। আবারও সবাইরে ঈদ মুবারক। ইকবাল হোসেন, মৌলভীবাজার থাকি। আপনাদের সাথে কণা। আমি আব্দুল মতিন, নর্থহ্যাম্পটন, লন্ডন থাকি কইরাম। আমি সুবর্ণা। আপনারা জানান ঈদের শুভেচ্ছা। নমস্কার, আমি শুভেন্দু বলছি ইন্ডিয়া থেকে। দেশ ও দেশের বাইরে যারা আছইন, সবাইরে আমার ঈদের শুভেচ্ছা। ঈদ মানে আনন্দ, ঈদ মানে খুশি। আর এই জন্য সিলেট টু লন্ডন থাকি আর আমার পক্ষ থাকি আপনারা সবরে ঈদ মুবারক। আমি আপনারার লগে আছি শের আলী, বিশ্বনাথ থাকি। সিলেট লন্ডন অইলো গরিবর বন্ধু। সিলেট টু লন্ডন অইলো কি সিলেট দ্বিতীয় লন্ডন। এ কারণে গিয়ারি আমার আরো বেশি আকর্ষণ লাগে, আমার ভালা লাগে। আমরা সিলেট বিভিন্ন জাগা আছে, দেখার মতো জাগা আছে। আমরা সিলেট লন্ডন পেজো ঢুকলেই দেখতা পারবা আমরা সিলেটের অনেক অনেক সুন্দর সুন্দর জাগা আমরা অ্যাডমিন ভাই অকলে তুলিয়া ধরছইন। সিলেট টু লন্ডনের পক্ষ থেকে সমগ্র ভারতবাসী থেকে আপনাদের জানাই ঈদের শুভেচ্ছা। ভালো থাকবেন। লন্ডনর সপরিবারর পক্ষ থাকি আমি রিপন, লন্ডন থাকি জানাই সবরে ঈদ মুবারক। আর সিলেট টু লন্ডনর পক্ষ থাকি ঈদ মুবারক। সিলেট to London family থাকি আপনারারে প্রাণ ঢালা অভিনন্দন, ঈদ মুবারক জানাই। আপনারা যদি আমরার লগে থাকইন, এই পেজটা আরো আরো বড় অইবো। তো সিলেটে আরো আমরা আরো ওয়ার্ল্ডর গেছে আমরা প্রমোট করতে পারমু বা দেখাইতাম পারমু আমরা সিলেট কিতা আছে না আছে, মানষর গেছে জানাইতাম পারমু। আমরা কিন্তু অনেক ভাইয়াইন আছইন, অনেক দেশ থাকি কষ্ট কররা, লাইভ করিয়া দেখাইরা আপনারারে, আপনারার লাগি। আমরার লগে সবসময় আমরার ভিউয়ার অকলে আমরারে হেল্প করছইন নানাভাবে, মানসিকভাবে হেল্প করিয়া গেছইন। অনেকে অনেক নিউজ অইলে আমরারে তাৎক্ষণিকভাবে আমরারে খবর কইছইন, আমরা যে কভার করতাম পারছি। জমিন থাকি আসমান লইয়া আপনারা সব জাগা থাকি আমরা লাইভ দেখাই। তো আপনারার লাগি আমরা দেখাইরাম আপনারারে যে কোনো সময়, যে কোনো জাগাত, যে কোনো দুর্ঘটনা বা যে কোনো জিনিস অইলে আমরা আপনারারে চাইরাম, আপনারারে তুলিয়া ধরতাম। তো আমি সিলেট টু লন্ডনর পরিবারর পক্ষ থাকি সবাইরে আমি ঈদ মুবারক জানাইরাম আবারও। আর আমি অনুরোধ কররাম, আপনারা সবসময় সিলেট টু লন্ডন দেখবা, সবসময় লেটেস্ট খবর পাইবা আমরার কাছ থাকি। আমরা চেষ্টা করমু, আমরা বেস্ট করার, আমরা সবাই কষ্ট কররা, সব দেশ থাকি, নানা দেশ থাকি কাম কাজ থাকিও আপনারারে দেখাইবার চেষ্টা কররা। তো সবসময় আপনারা লগে থাকবা আর সিলেট টু লন্ডন সবসময় দেখবা। আর আবারও ঈদ মুবারক সবাই। সো সিলেট to London পেজর লগে সবসময় থাকবা আপনারা। Game show, talk show, quiz show থাকি আপনারা বহুত জাগা থাকি লাইভ দেখবা, বহুত দেশ থাকি লাইভ দেখবা আপনারা। আমার তরফ থেকে সবাইকে ঈদ মোবারক। সিলেট to London, Eid Mubarak. Eid Mubarak. So আপনারা সবে লাইক করবা, কমেন্ট করবা আর মোর ইম্পর্টেন্টলি শেয়ার করবা। এই রমজানের ওই রোজার শেষে এলো খুশির